আসসালামু আলাইকুম viewers, welcome to my channel RL Kitchen Studio। আজকে আমি আলু দিয়া নুনর বড়া বানাইরাম। নুনর বড়া বানানির লাগি ইকানো ফার্স্টে আমি do ready করমু। আর পানি নিছি আমি 750 ml। এখন দিলাম 3 tablespoon ginger paste, 2 tablespoon onion paste, add করমু 1 tablespoon salt. Lead দিয়া কভার করিয়া রাখিলাইমু। বাবল উঠি গেছে, এখন আমি লিড সরিয়া নিছি। অ্যাড করমু 1 tablespoon, sorry, 1 teaspoon turmeric powder। Turmeric powder দিয়া বেশি সময় ওয়েট করতাম না, কুইক আমি রাইস ফ্লাওয়ার দিলাইমু। রাইস ফ্লাওয়ার নিছি আমি মেজারমেন্ট কাপে 2 and half cup. Add করমু মেজারমেন্ট কাপে 1 cup plane flower. একটু লাড়িয়া দিয়া আমি লিড দিয়া কভার করিয়া রাখিলাইমু 2 মিনিটসর লাগি। কুকারর ফ্লেম কন্টিনিউ লো-ত রাখমু। 2 মিনিটস অই গেছে, এখন লাড়িয়া দিমু। লাড়িয়া এখন আমি কুকার থাকি লামাইলিমু, লামাইয়া একটা বাউলো ঢালিয়া নিছি। লাড়িয়া চাড়িয়া একটু ঠান্ডা করিয়া নিমু। এখন অ্যাড করমু বয়েল করা আলু। দেখউক্কা, আলুরে আমি ভালা করি ম্যাশ করিয়া নিছি। ইকানো মেজারমেন্ট কাপে 1 কাপ থাকি একটু বেশি আছে, সব দিলাইমু। ভালা করি মিক্স করিয়া নিমু পিঠার ডোর লগে। ডোরে আমি দুইটা ভাগ করিয়া নিছি। এখন অ্যাড করমু ফ্রেশ করিয়ান্ডার। নুনর পিঠা রুটি দেখউক্কা কিলা থিক অইবো, খুব বেশি থিক নায়, আবার খুব বেশি পাতলাও নায়। আলু দিয়া নুনর বড়া রেডি, দেখউক্কা। খুব সুন্দর অইছে আর খাইতে খুবই মজার। আলু বয়েল করি দেওয়ার কারণে খুব মজা অইছে আর খুব ক্রাঞ্চি অইছে। আমার ভিডিও যদি ভালো লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।